유수분기 제거를 위해 프리퍼레이션 해줍니다. 베이스 젤을 발라줍니다. 다크플럼, 에보니블루, 윈터올리브, 윈터베리를 한 번에 올려줍니다. 너무 많은 양을 올리면 풀면이 울퉁불퉁해질 수 있습니다. 큐어링 해주세요. 블랙시티를 랜덤으로 발라줍니다. 큐어링 해주세요. 볼륨 클리어를 전체적으로 한 번 발라줍니다. 큐어링 해주세요. 화이트와 볼륨 클리어 젤을 1대 1.5 비율로 섞어줍니다. 오벌 브러쉬를 이용해 섞인 컬러를 올려줍니다. 바르듯이 쓸지 마시고 토닥토닥 올려주세요. 큐어하지 않은 상태에서 라이너 01번을 이용해 선을 따줍니다. 선을 너무 얇게 따주면 컬러들이 다시 붙을 수 있으니 굵게 선을 만들어줍니다. 큐어링 해주세요. 매트탑을 전체적으로 발라줍니다. 큐어링 해주세요. 미경화젤을 닦으면 안성됩니다. 다음 영상에서 만나요. 만나요. 다음 영상에서 만나요.